అప్పుడప్పుడు రిలాక్స్ అవ్వడం కోసం చేతి వేళ్ళు విరవడం చేస్తుంటాం. ఇలా విరిచినప్పుడు టప్ టప్ అనే శబ్దం కూడా వస్తుంది కదా. ఇలా వేళ్ళు విరవడం మంచిదేనా? ఇలా వేళ్ళు విరవడం వల్ల లాభమే అంటున్నారు మెడికల్ ఎక్స్పర్ట్స్. అదెలా అంటారా? మన చేతి జాయింట్స్ మధ్య సైనోవియల్ అనే గ్యాస్ ఉంటుందట. ఆ గ్యాస్ వేళ్ల జాయింట్ల మధ్య నిండిపోతూ ఉంటుంది. మనం వేళ్లను విరిచినప్పుడు ఆ గ్యాస్ రిలీజ్ అయ్యి టప్ టప్ అనే శబ్దం వస్తుందట. దీనిపై కొంతమంది సైంటిస్టులు ఫుల్ మై ఫింగర్ పేరిట పరిశోధనలు కూడా చేశారట. ఈ పరిశోధనలో తేలింది ఏంటంటే ఇలా వేళ్లను విరవడం వల్ల కీళ్ల సమస్యలు రావట.